އައްސަލާމު ޢަލައިކުމް. އާދެ، ހިދާޔާ ޕްރޮގްރާމަށް ހުރިހާ ބޭފުޅުންވެސް މަރުޙަބާ ދަންނަވަން. އިނގޭތޯ؟ އަޅުގަނޑު މި ބައްދަލުކޮށްލީ ހިދާޔާ ޕްރޮގްރާމާގެން އަޅުގަނޑު ޢަލީ ޒައިދު އަދި އަޅުގަނޑުގެ އަޚް ޝެއިޚް ޢަބްދުﷲ ރަޝީދު. ރަޝީދު. ކިހިނެއްތޯ ޝެއިޚް؟ މިހާރު ވަރަށް ބޮޑަށް މަރުޙަބާ. އާދެ، އާދެ. ތި ވަރަށް ބޮޑަށް ބައްދަލުވެފަ، ވަރަށް ދުވަހަށްފަހު. އެހެން. މި ހުރިހާ ދުވަހު މިހާރު ބެލުންތެރިންނަށް ޝެއިޚް ޢަބްދުﷲ ރަޝީދަސް އެކީ ކިޔަވަން ދެވުނީމަ އެއްކަލަ އާއްމުކޮށް ފަރިތަވެފަ މިހިރީ ޢަބްދުﷲ ކިޔަން. އެހެންވީމަ ޢަބްދުﷲ ކިޔާނެ. އާދެ، ކިހިނެއްތޯ ޝެއިޚް ހާލު؟ އަލްޙަމްދުލިއްލާހް، އަލްޙަމްދުލިއްލާހް. ތިއުޅުއްވަނީ މި އެމްއެންޔޫގަތޯ ހަމަ؟ އެމްއެންޔޫގަ. ޔެސް، އެމްއެންޔޫގަ މިއުޅެނީ. އެތާ ހަމަ އޭރުގަ ވަރަށް ގިނަ ބޭފުޅުންނަށް ހިޔެއްނުވޭ އެނގޭނެ ހެންނެއް. އަޅުގަނޑާ ޢަބްދުﷲ ރަޝީދާ އެންމެން އެކީ ކިޔަވަން ދިޔައީ މި ސައުދީ އަރަބިއްޔާއަށް. މަދީނާ ދެއްތޯ؟ ގޮއްސަ އެތާނގަ ވާހަކަޔަކީ 4 ވަރަކަށް އަހަރު އެކީ އުޅެވުނުތާ. އެއް މާހައުލެއްގަ ކިޔެވުން. އަޅުގަނޑުވެސް ކިޔެވީ ފެކަލްޓީ އޮފް ޝަރީޢާއިން. ޝަރީޢާއިން. ޝަރީޢާއިން، ޔެސް. އެހެންމަ އޭރުގެ ހަނދާންތައް އެބަހުރި. ޢަބްދުﷲ ހަނދާންވޭބާ ކަމެއް ކޮށްދިން ހަނދާން އެކޮޅުގަ؟ ކަބަޑު ދެއްތޯ؟ ޔެސް. ފޮތް ހަރެއް ހެދި ދެއްތޯ ވަރަށް. ފޮތް ހަރެއް. ވަރަށް ތާރީޚު ދުވަހެއް ދެއްތޯ؟ ވަރަށް ހަނދާންވާ ދުވަހެއް ހަގީގަތުގަ އިނގޭތޯ. އޭރުގަ އެއްކަލަ މި ކިޔަވަން އުޅުނުއިރުގަ ފޮތް އެއްކުރަން އެންމެން ވެސް އުޅޭތާ. މިހާރު ދެން ޓެކްނޮލޮޖީ އައިސްގެން އެއްވެސް މީހަކު ހާޑު ކޮޕީއެއް ނުގެންގުޅޭ ފޮތުގެ. މުޅިން ޑިޖިޓަލް ކޮޕީތައް އެހެން މި ގެންގުޅެނީ. ވަރަށް ބުރަ ދެއްތޯ، ބުރަކޮށް މަސައްކަތްކޮށްގެން ހަގީގަތުގަ އެކަންކޮށް ގާތްގަނޑަކަށް އެއްދުވަސް އެއްކޮށް ދެއްތޯ؟ އަޅުގަނޑުމެން އެކަމުގަ ޖެހުނު. އަދިވެސް ހަމަ ފެންނަހެން ހީވަނީ އެއްކަލަ ޢަބްދުﷲ މި އޭތި ޖެހުމަށްޓަކާ އެ މަސައްކަތް ކުރި ކަބަޑު ފެންހަރު ޖަހާދޭން. ވަރަށް އެކަހަލަ ގިނަ ހަނދާންތައް އެބަހުރި. ކީކޭ ބުނާނީ؟ އެ ހުރިހާ އެއްޗެއް މިހާރު އޮތީ މާޒީވެ ގޮއްސަ. ވަރަށް އުފާވެރި ދުވަސްތަކެއް. ދުނިޔެއަކީ މިކަހަލަ ތަނެއް ނޫންތަ؟ ވަރަށް އުފާވެރި ދުވަސްތަކެއް. އަޅުގަނޑު ހަޔާތުގެ މަދީނާގެ ހަޔާތަކީ ހަގީގަތުގަ ވަރަށް، ވަރަށް އުފާވެރި ދުވަސްތަކެއް. އެހެން، އެހެން. ވަރަށް މަޖާ، ވަރަށް އެކުވެރި މާހައުލެއް ދެއްތޯ؟ އެ ބައެއް ފަހަރު ރިޙްލާތަކަށް ދަތުރުތަކަށް އަދި ހަނދާންވޭބާ އެކީ ކައްކަން އުޅުނު ހަނދާން؟ އެކީ ކައްކާ އެއްނު. ޝަރީކާ ދެއްތޯ؟ ކުކުޅު ހަދާ. ސުބްޙާނަﷲ. އެކީ މަތުޢަމަށް ގޮސް އަދި ކައްކަން އުޅޭ. ކުކުޅު. އަދި އަޅުގަނޑުމެންނާއެކު އުޅޭ ޝޭޚް ޢަބްދުލް ޤާދިރު. ވަރަށް މީރުވާނެ ދެއްތޯ؟ ވަރަށް މީރުވާނެ ކައްކާ. ބޮނޑިބަތާ އަދި ފުޅިމަހާ އަދި ޝޭޚްގެ. އެހެން، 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 އެހެން. ވަރަށް ފޮނި ހަނދާން އެބަހުރި މާޝާﷲ. އެކަމް އެ ދިޔައީ ހަޔާތަކީ މިކަހަލަ އެއްޗެއް. އެއްނޫންތޯ؟ މިހާރު އެ މައްޗަށް ގާތްގަނޑަކަށް މި ދިޔައީ މިހާރު 12 ވަރަކަށް އަހަރު ފާއިތުވެގެން މި ދިޔައީ. ވަރަށް ދުވަސް. އޭގެ ފަހުން. ޢަބްދުﷲ އެހެންމަ މިއަދު ހިދާޔާ މީގެ ތެރެއިން ލާފަ ހިންގަވާ މި ދުޢާޔާ ބެހޭ ގޮތުން ކޮންމެސް ކަހަލަ ވާހަކަކޮޅެއް ދައްކަމާ. ހަގީގަތުގަ މުހިންމު މައުޟޫޢެއް ކަންނޭނގެ އަލިއަޅުވާ އިނގޭތޯ. އަދި އަޅުގަނޑުމެންގެ ޒުވާން ބޭފުޅުންނަށް ހަގީގަތުގަ އެނގެން ޖެހޭ ވަރަށް މުހިންމު ވަރަށް އާއްމު މައުޟޫޢެއް ކަން. މި ގޮނޑި އެނބުރޭތޯ؟ އަޅުގަނޑު ގޮނޑި ނޭނބުރޭ. އާދެ. މި ގޮނޑި އެނބުރޭތޯ؟ އާދެ. ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަރަށް، ވަރަށް ގިނަ އާޔަތްތަކުގަ ދުޢާ ކުރުމުގެ ވާހަކަޔާ، ދުޢާ ކުރި މީހުންގެ ވާހަކަތަކާ، ދުޢާ ކުރީމަ އޭގެ ނަތީޖާގެ ވާހަކަތައް ވެސް އެބަހުރި. އަދި ޙަދީޘްތަކުގަ ވެސް އެބަހުރި ވާހަކަތައް ވެސް ދެއްތޯ؟ އެހެން، އެހެން. އާޔަތެއްގަ މިންނަނީ، وقال ربكم ادعوني أستجب لكم. ﷲ ތަޢާލާ ވަޙީ ބަސްފުޅެއް، ﷲ ތަޢާލާ ވަޙީ ކުރެއްވިއޭ. މީސްތަކުންނަށް ވިދާޅުވާށޭ، ﷲ އަށް ދުޢާ ކުރުމަށް، ﷲ ތަޢާލާ ވަޙީ ކުރެއްވިއޭ ދުޢާ ކުރާށޭ. އިޖާބަ ކުރައްވާނަމޭ. އެހާވެސް މުހިންމު ކަމެއް ގޮތުގަ ވަރަށް ސާފު ޞަރީޙަ ޢިބާރާތުން ﷲ ތަޢާލާ އެ އަމުރު ކުރައްވަނީ ދެއްތޯ؟ ދުޢާ ކުރާށޭ. އެހެން، އެހެން، އެހެން. އެހެންވެ ދުޢާ ކުރުމުގެ މުހިންމުކަން އަޅުގަނޑުމެންނަށް އޭގެން ﷲ ތަޢާލާ އެކަމަށްޓަކާ ލޯބި ވޮޑިގަންނަވާކަން އަޅުގަނޑުމެންނަށް އެނގެން ދޭ. މިހާރު މި ދުޢާ ކުރުމަކީ އޭގެ ޒާތުގަ ހަމަ އަޅުކަމެއް. އެހެންނޫންތޯ؟ މިސާލަކަށް މި ނަމާދުއަކީ ވެސް ޞަލާތު. އެހެން، އައްޞަލާތުގެ ޢަރަބި ބަހުގެ މާނަޔަކީ ވެސް ދުޢާ. އެހެން. އެހެންވީމަ މި ދުޢާ ކުރުން ވާހަކަޔަކީ އޭގެ ޒާތުގައި އަޅުކަމެއް. އެހެންވީމަ އެކަން މި ކުރަން ޖެހެނީ އެއީ އަޅުކަމެއްކަން ދަނެގެން، ހަމަ އެއްކަލަ ނަމާދާ، ޒަކާތާ، މި ރޯދަމަސް، ރޯދަ ހިފަން މި ފަރުވާތެރިވާ ގޮތަށް ހަމަ ވަކިން ވަގުތު ކަނޑައަޅައިގެން އެބަ ޖެހޭ އެއްކަލަ ދުޢާ ކުރަން ވެސް ވަގުތުކޮޅެއް ހޯދަން. އެހެން ދޯ؟ އަޅުކަމާ ގުޅުން ވަރުގެ ބޮޑުކަމުން ދެއްތޯ ޙަދީޘްފުޅެއްގަ އަންނާނެ، الدعاء هو العبادة. ޔެސް. އަދި އިންނާނެ ޟަޢީފު ޙަދީޘެއްގަ އިންނާނެ، الدعاء مخ العبادة. އެހެން. އެ މަސްތު ދުޢާއަކީ އެއީ އަޅުކަމެއް. އެހެން. އަޅުކަމާ ގުޅުން އޮތްލެއް ބޮޑުކަން ދެއްތޯ އޭގަ. އެހެން، އެހެން. އޭގެ ޒާތުގަ ހަމަ އެއްކޮށް އަޅުކަމޭ އެއީ. އެހެން ނޫންތޯ؟ އަޅުކަންތައް އަސާސެއް ގޮތުގަ ކޮންމެ އަޅުކަމެއް ތެރޭގަ ދުޢާ އަންނަތީވެސް އެކީގަ އެ އިންނަނީ އަސްލު. އެހެން. ދުޢާގެ މުހިއްމުކަން ބަޔާންކޮށްދިނުމަށްޓަކާ އަޅުކަމަށް ނިސްބަތްކޮށްދީފަ އެއްތޯ ދުޢާގެ ވާހަކަ. އެހެން. މި އެހެން. އަބްދު ކުރިން. އެހެން އަސްލު އޭގެން މި ދުޢާގެ ޝާމިލުކަމާ ދުޢާ މުސްލިމުގެ ޙަޔާތުގަ ކުރަންޖެހޭ ގިނަކަން އަޅުގަނޑު ދޭހަވޭ. އެހެން، އެހެން. އަޅުގަނޑު ޢަރަބި ގައުމަށް ކިޔެވިގެސް ހަމަ ވާހަކަ ދައްކަމުން ދައްކަމުން ގޮސް ދުޢާ ކޮށްދޭނެ ދެއްތޯ. ފަށާއިރުގަސް اللهم بارك فيك. އަޅުގަނޑަށް މި ދެން އެއްކަލަ މި ދުޢާގެ ވާހަކަ އައިރުގަ އަޅުގަނޑު ހަނދާންވަނީ އަޅުގަނޑަށް ޙަޤީޤީ ޙަޔާތަށް ދިމާވި ކަމެއްގެ ވާހަކަ. އިނގޭތޯ؟ އޭގަ މި ވާގޮތަކީ، މިހާރު ޙަދީޘްގަ އޮވޭތާ، މާތް ﷲ އަށް އިޚްލާޞްތެރިކަމާއެކު މީހަކު ދުޢާއެއް ކޮށްފިއްޔާ، ޙަޤީޤީ އެ ދުޢާ އިޖާބަ ނުކުރައްވާ، ރައްދެއް ނުކުރައްވާނެ. އެހެން. ފަހަރުގަ އެމީހާ އެދުނު ގޮތަށް އެކަމެއް ހިންމަވާ ދެއްވަފާނެ. ނުވަތަ އޭނަޔަށް ޖެހެން އަންނަ ގެއްލުމަކުން އޭނަ ސަލާމަތް ކުރައްވަފާނެ. ނުވަތަ އާޚިރަތް ދުވަހު ވާހަކައަކީ އޭނަޔަށް އޭގެ ދެއްވަފާނެ. އެހެންވީމަ ދުނިޔެމަތީވެސް ވާހަކައަކީ މީހާ ސީދާ އެ ދުޢާޔަށް އެދޭ ކަންތައް ﷲ ނުދެއްވާ އެއްވުރެ ފުރިހަމަ ގޮތެއް ވެސް ދެއްވަފާނެ. ދެއްވާނެ. އެހެން. އޭގެ މިސާލެއް ހަމަ އަޅުގަނޑު ތަޖުރިބާ ކުރި. އަޅުގަނޑު ދެން އެއްކަލަ މި ސްކޫލް ނިންމާފަ މިތާ ވޯކް ކުރީ ގާތްގަނޑަކަށް ދޮޅު އަހަރު. އެ ވޯކް ކުރިއިރުގަ އަޅުގަނޑު ދެން ހުށައެޅީ ފުރަތަމަ ޤަތަރަށް ސްކޮލަޝިޕް ލިބުނީ. ކަމެއް ނުއެއް ދެވުނު. ކޮންމެސް މައްސަލަތަކެއް ދިމާވެ ދެން އަޅުގަނޑަކަށް ނުއެއް ދެވުނު ޤަތަރަކަށް. ދެން ދެވަނަޔަށް އަޅުގަނޑަށް ސްކޮލަޝިޕް ލިބުނީ މިސްރު. ދެން އަޅުގަނޑު ދިޔައީ މިސްރަށް. އަންހެނުން ވެސް ގޮވައިގެން. ދެން އެކޮޅުގަ އަޅުގަނޑު ގޮސް އަޅުގަނޑު ހިތަށް އެރީ ހަމަ ދެން މާލެ ދާނީ 5 އަހަރު ކޮށްފައި. އެކަ މި އެތާނގަ ޝަރީއާ އެންޑް ލޯ ފެކަލްޓީގަ މި އިންނަނީ 5 އިޔާސް މި ބީއޭ ޑިގްރީ ލިބޭ. އެހެންވީމަ 5 އަހަރު ކޮށްފައި އަޅުގަނޑު ދާނީ އެނބުރި. ދެން އެހެންވީމަ އެގޮތަށް ވާހަކައަކީ ސިކުނޑި ހަދާފަ އަޅުގަނޑު ހަމަ މި ދުޢާ ކުރަނީ. ދެން އެ މިސްރަށް ދިޔުމުގެ ކުރިއަށް އަޅުގަނޑު އެޕްލައި ކުރި މަދީނާޔަށް. އޭރު އަދި މިސްރުން ސީދާ ދެވޭ ކަމެއް ނުދެވޭ ކަމެއް އެހެން ނޭނގޭތީވެ، އެ މާލޭ ހުރި މުއްދަތުގެ ތެރޭގަ އެޕްލިކޭޝަންތައް މި އެކި ކުދިން އެއްކަލަ މަދީނާގެ އިސްލާމިކް ޔުނިވަރސިޓީއަށް މި ހުށަހަޅާތީވެ. ދެން އަޅުގަނޑުވެސް މި ހުށަހެޅީ. ދެން އަޅުގަނޑު މިސްރުގަ މި އޭރުގަ މި ހުރިއިރު މި ތިންކިން މި އައީ، މި ވިސްނުން މި އައީ ވާހަކައަކީ އަޅުގަނޑު ދެން އެނބުރި ދާނީ މި ނިންމާފަ ކިޔެވުން. ބީއޭ ޑިގްރީ ނަގައިގެންނޭ ރަށަށް ދާނީ 5 އަހަރު ކޮށްފައި. އެހެންވީމަ އެ ވިސްނުމުގަ ހުއްޓާ ދެން ހަނދާނަށް އަންނަނީ މިހާރު އަޅުގަނޑު ވާނީ ހުށަހަޅާފަ އައިޔޫއެމް. މާފްކުރާ، އައިޔޫއެމް އޭ ބުނެވުނީ. މަދީނާ ދެއްތޯ؟ ޔެސް، ޔެސް. މަދީނާގެ އިސްލާމިކް ޔުނިވަރސިޓީއަށް ހުށަހަޅާފައި ވާނީ އަޅުގަނޑު. އެހެންވީމަ އަޅުގަނޑަށް ޕްލޭސްމަންޓް އެތަނުން ލިބިއްޖިއްޔާ އަޅުގަނޑު މިހިރީ މިހާރު މިސްރުގަ ހުންނަންށޭ އަޒުމް ކަނޑައަޅައިގެން. އެހެންވީމަ އަޅުގަނޑަށް އެތަނުން ޕްލޭސްމަންޓް ލިބިއްޖިއްޔާ ދެން އަޅުގަނޑަށް އެ ކުއްޖެއްގެ އަނެއްހެން ބުނަންޏާ ޕްލޭސްމަންޓް ބޭކާރުވެގެން ދާނީއޭ އަޅުގަނޑަށް ނުދެވި މިސާލަކަށް. އެހެންވީމަ އަޅުގަނޑު ދުޢާ ކުރީ. ހަމަ އިޚްލާޞްތެރިކަމާއެކު ދުޢާ ކުރީ، ޔާ ރައްބޭ، މަދީނާޔަށް ނުހޮވޭނެ ގޮތް މިންވަރު ކޮށްދެއްވާށޭ. އެ އަޅުގަނޑު މިހިރީ މިސްރުން ކިޔަވަން ނިންމައިގެން. މިސްރު 5 އަހަރު ކޮށްފަ ވާހަކައަކީ ރާއްޖެ އަންނަން ވެގެން. އެހެން އެގޮތަށް ނިންމާ ދެން ކުއްޖެއްގެ މި ޖާގަ ގެއްލޭތީވެ. އެހެންވީމަ އެކަމަށްޓަކާ އަޅުގަނޑު ދުޢާ ކުރީ ހަމަ އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑަށް ދެން އެތަނަށް ނުހޮވޭ ގޮތް މިންވަރު ކޮށްދެއްވާށޭ. އޭރަށް ވާހަކައަކީ ދެން އަޅުގަނޑު މިތާނގަ މި ކޮންޓިނިއު ކުރާ ގޮތަށް. އެގޮތަށް. އެހެންނަމަވެސް ތަޤްދީރުގަ ﷲ ތަޢާލާ އެ ދުޢާ އިޖާބަ ކުރެއްވީ އަޅުގަނޑު ހީވެސް ނުކުރާ ގޮތަކަށް. އަޅުގަނޑު އެއްދުވަހު ނިދާފަ އޮއްވާ ބޭފުޅަކު ގުޅުއްވަނީ، އަޅުގަނޑު ހަނދާން އެބަހުރި ޝޭޚް އާދަމް ނިޝާން. އަޅުގަނޑުގެ ރައްޓެއްސެއް، އަބްދުﷲގެ ރައްޓެއްސެއް. ގުޅުއްވާ ވިދާޅުވޭ އެބައޮތޭ މި ހޮވުނު ލިސްޓުގަ. ދެން އަޅުގަނޑު ކުއްލިއަކަށް މިހެން ބޯކަހާލާފަ މި ހޮވިފަ އޮތީމަ. ދެން އަޅުގަނޑު ހިތަށް އެރި އަޅުގަނޑު ދުޢާ ކުރި ގޮތާ އިދިކޮޅަށޭ މިކަންތައް މި ދިމާވީ. މުޅިން އިދިކޮޅަށް ދެއްތޯ؟ މުޅިން އިދިކޮޅަށް. ދެން ވާހަކައަކީ، މިކަމާ މިހެން ކޮންމެސް ވަރަކަށް ވިސްނާލާފަ ދެން، އެހެން ބޭފުޅުންގެ މަޝްވަރާއާ އެކު، އަދި އާއިލާގެ ބޭފުޅުންގެ މަޝްވަރާއާ އެކު ވެސް ދެން، އަޅުގަނޑަށް ވިސްނުނީ ވާހަކައަކީ އަޅުގަނޑު ދުޢާ ކުރީ އަޅުގަނޑު ހިތުން އަޅުގަނޑަށް މޮޅު ގޮތް ކަމަށް އެދިގެން މިސުރުގަ ހުންނަން. އެކަން ﷲ ތަޢާލާ މިންވަރު މި ކުރެއްވީ އެހެން ތާކުން އަޅުގަނޑަށް ފުރުސަތު ފަހިކޮށްދެއްވާ. އަޅުގަނޑު އެކަން ވާހަކައަކީ ހިންމަވާ ނުދެއްވަން އެދި އެދި ވަނިކޮށް. އެހެންމަ އޭގަ ކޮންމެސް ހެވެއް ވާނެ. އޭގެ ފަހަތުގަ މޮޅެއް ވާނެ. އެހެންމަ އަޅުގަނޑު ނިންމީ ވާހަކައަކީ، ދެން، މިސުރު ދޫކޮށްލާފަ ސައުދީގަ މަދީނާގެ އިސްލާމިކް ޔުނިވަރސިޓީއަށް ޖޮއިން ކުރަން. އެއާ، އެ ތަނުން މި ދިމާވަނީ އެހެންނު ދޯ. އަޅުގަނޑަށް ޝޭހު އަސްލު އިނގޭތޯ ހަނދާންވޭތޯ މި އައްމާފަ ކިޔަވާފަ އޯޑިއޯ ނެރުނީމެއް ނޫންތޯ؟ އެހެން، އެހެން. ކުރީގަ ސްކޫލް ދައުރުގަ އުޅޭނީ ހުސް ގުރުއާނުގެ ތެރޭގަ. އަޅުގަނޑު ވަރަށް ގިނަ އަޑުއަހަމޭ ޝޭހުގެ އޯޑިއޯތައް އޭރުވެސް. އެހެންތޯ؟ އާ، ގުރުއާން. އެތަނުން އަޅުގަނޑު ދެން ޝޭހު އެނގިފަ އިންނަނީ އަސްލު. ދެން ވަޑައިގެންނެވި ވަރަށް އުފާވި އަސްލު އަޅުގަނޑު. ކޮންމެއަކަސް ދުޢާއަކީ ހަމަ. އެއީ އީޤާރީ ދެއްތޯ؟ އީޤާރީ، އާދެ. ޔެސް، ޔެސް. އެއީ ހަމަ މި، އަނެއް މި އަލިފްބާ ދަސްކޮށްދޭން ވެގެން ކުދިންނަށް. އާދެ. އޭރުގަ ސޮފްޓްވެއާތަކެއް ނޯންނާނެ ދިވެހި މާ ބާރު ސޮފްޓްވެއާތަކެއް. އަޅުގަނޑު މި ސޮފްޓްވެއާ ކޮމްޕެނީއެއްގަ އުޅުއްވާ ބޭފުޅުން ކޮޅަކާ ވާހަކަ ދައްކައިގެން އަޅުގަނޑު ދިން ޚިޔާލަށް އެ ބޭފުޅުން އެތި ކުރޭ. ދެން އަޅުގަނޑު އޭގެ ހުރިހާ އޯޑިއޯ އިންޕުޓްތަކެއް އޭރި ކޮށްފަ. އެހެންވީމަ ދުޢާއަކީ އަސްލު ހަގީގަތުގަ މިކަހަލަ އެއްޗެއް ދެއްތޯ؟ އެހެން، އެހެން. މި ދުޢާ އަސްލު ﷲ ތަޢާލާ އިޖާބަ ކުރައްވާނެ ކަމަށްވެސް. އެހެން. ކުރައްވާނެ ގޮތް ނޭނގެނީ އަސްލު. އެހެން. މިހާރު އަޅުގަނޑުމެން ދުޢާ މިކުރާ މިސާލަކަށް ހަމަ ތިކަހަލަ ކަންކަން އެބަހުރި. މިސާލަކަށް މީހަކު ދުޢާ މިކުރަނީ މިސާލަކަށް މި ގައުމަކަށް މެން ފްލެޓެއްގަ ދެވޭތޯ ދެއްތޯ؟ ފްލެޓް ނުދެވުނީ މިސާލަކަށް. އޭނަ ދެރަވެސް ވޭ. އެކަމަކު ކަންކަން ދިމާވާ ގޮތަކުން މިސާލަކަށް އިނގޭ އާޚިރުގަ މިކަން މިހެން އެވީ ހެވަކަށް. އެހެން، ދެއްތޯ؟ އެހެން، އެހެން. އެހެން ހަގީގަތުގަ އެހެން ކަންކަން އެބަ ވޭ. ދެން މީގަ އަސްލު ދުޢާ ކުރާ މުހިއްމު އަސްލު ދުޢާ ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ﷲ އަށް ޔަގީންކަމާއެކު ދެއްތޯ؟ އެހެން، އެހެން. ޙަދީޘްފުޅެއްގަ އަޅުގަނޑު ހަނދާންވޭ އޮންނާނެ. ﷲ ގެ މާތް ނަބިއްޔާ ކުރައްވަނީ، "ادعوا الله وأنتم موقنون بالإجابة." އެހެން. ﷲ އަށް ދުޢާ ކުރާށޭ ޔަގީންކަމާއެކީ. އިޖާބަ ކުރައްވާނެ. އާދެ، އިޖާބަ ކުރައްވާނެ ކަމާއެކީ. އެހެންވީމަ ދުޢާއެއް ހަމަ ކޮށްލުމަށްވުރެ ބޮޑަށް ހަމަ އެ ވަރަށް ދުޢާއަށް ކޮންސެންޓްރޭޓް ކޮށްގެން ދެއްތޯ؟ އެހެން، އެހެން. ދުޢާއަށް ވެގެން ދުޢާ ކުރުން ވަރަށް މުހިއްމު. މިހާރު އެކަން ފުއްދަވާ ދެއްވޭނެ ހުރިހާ މަގެއް ކުޅަދުންވަންތަ އިލާހުގެ އަރިހުގަ މި އެދެނީ. އެހެންވީމަ އެކަލާނގެ އެކަން ވާހަކައަކީ ހިންމަވާ ދެއްވާނެކަން. ވާހަކައަކީ ދުޢާ ކުރާ މީހާ އެ ދުޢާ ކުރަންވާނީ، ވާހަކައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދުޢާގެ ސަބަބުން ކޮންމެސް ހެވެއް އޭނަ ދެއްވާނެ ކަމުގެ ޔަގީންކަން އޮންނައްޗޭ. އާދެ. އެއާއެކު ސީދާ އޭނަ އެދުނު ކަންތައް ނުވެދާނެ. އެހެންނޫންތޯ؟ އާދެ. ސީދާ އޭނަ އެދުނު ކަންތައް ފަހަރުގަ އޭނަ ގެއްލުން ހުރި ކަމަކަށް ގެއްލުން ބޮޑު ކަމަކަށް ވެދާނެ. އެހެންވީމަ އެ ޔަގީންކަން ހިތުގަ އޮންނަންޖެހޭނެ މި ދުޢާގެ ޕޮޒިޓިވް އިފެކްޓެއް އަންނާނެ. ނެގެޓިވްއެއް ނާންނާނެ. ކޮންމެސް ޕޮޒިޓިވްއެއް އަންނާނެ. އޭނަ ހީކޮށްގެން ހުންނަ އެއްކަލަ ކަންތައް ފަހަރުގަ ނުވެދާނެ. ދެން ބައެއް ފަހަރަށް ބައެއް ހަމަ ކުދިންނަށް ވާގޮތެއް ތިމަންނަ ދުޢާ ކޮށްފި އިޖާބަ ނުވޭ. އެކަހަލަ ވިސްނުން އަންނަނީ. އަސްލު އެހެން އަންނާކަށް ނުވާނެ ދެއްތޯ؟ އެ ވާގޮތަކީ އަސްލު ހަމަ ﷲ ގެ މާތް ނަބިއްޔާ އިރުޝާދުފުޅެއްގަ އިންނާނެ. މި ދުޢާ ކޮށްފަ އަވަސް އަރުވާ ނުގަންނާށޭ. އެހެން، އެހެން. ދެއްތޯ؟ އަވަސް އަރުވާ ނުގަންނާ އިޖާބަ ވޭތޯ؟ ތިމަންނަ އިޖާބައެއް ނުވިއޭ، ތިމަން ދުޢާ ކޮށްފީމޭ އިޖާބައެއް ނުވިއޭ. އެހެން އަސްލު އެކަން ވަންޏާ އެ މާނަ ޔަގީންކަމެއް ނެތްތާ ﷲ އާ މެދު ދެއްތޯ؟ އެހެންވީމަ އެހެން ނުބުނާށޭ. އޭގެ ބަދަލުގަ ހަމަ ދުޢާ އިޖާބަ ކުރައްވާނެ ކަމުގެ ޔަގީންކަމާ ކެތްތެރިކަމާ އެކީގަ އެގޮތަށް ކުރިއަށް ދާން މިޖެހެނީ. ދެން މި ދުޢާ ބައެއް ގަޑިތަކުގަ ކުރީމަ އޭގެ ފައިދާވެސް ބޮޑޭ. މިހާރު މި ދަންވަރުގެ ވަގުތުގަ މިހާރު ދުޢާ އިޖާބަ ކުރައްވާ ވަގުތެއް. ހަމަ އަޅުގަނޑުމެން އިޝާ ނަމާދަށް ގޮސް ޤަމަތް ދިނުމުގެ ކުރީގަ ސުންނަތް ހަމަ އަދި ސުންނަތް ނުކުރެވުނަސް ދުޢާ ކޮށްލަން ރަނގަޅު ދެއްތޯ؟ ދުޢާ ކޮށްލުން ރަނގަޅު. ހަމަ ރަނގަޅު ނިންމާލާފަ ހުންނަ ގަޑި، އެހެން އިންނަ ގަޑީގަ ހަމަ ދުޢާ ކޮށްލުން ރަނގަޅު. އެހެން. ދެން އަނެއް މި އަސްލު ގިނަ ބޭފުޅުންނަށް ހިޔެއްނުވޭ އެނގޭނެ ހެންނެއްވެސް. ﷲ ތަޢާލާ ޙަދީޘެއްގަ މި އޮންނަނީ، ﷲ ތަޢާލާ ވާހަކައަކީ ކޯފާވެ ބޮޑިގަންނަވައޭ ދުޢާ ނުކުރާ މީހާ ދެކެ. އެހެންނޫންތޯ؟ من لم يسأل الله يغضب عليه. އެހެންވީމަ އަސްލު ދުޢާ ނުކުރުމަކީ އޭގެ ޒާތުގަ ތިމާޔަށް ވަރަށް ބޮޑު ނުރައްކަލަކަށް ތިމާ ހުށަހެޅިފައި އިންނަ ކަމެއް. އެހެންނޫންތޯ؟ އަދި އޭގެ އަސްލު ދަލީލު ކޮށްދޭ އެއްކަ އެ ކިބުރުގެ އަލާމާތް. ބައެއް ފަހަރަށް ކިބުރާ ދިމާލަށް އޭތި ގެންގޮސްދޭ. އެކަ ރަޣުބަންތައް އިލާހު މަތިން ހަނދާން ނެތި. ތިމަންނަކީ ކުރަން ދުޢާ ކުރަން. އެކަހަލަ ގޮތަކަށް. އެހެންވީމަ މި އޮޓޯއިން ދާ ގޮތަކަށް އެބަ ދެއެއްނު ހުރިހާ ކަމެއް ރަނގަޅަށް ތަރުތީބު. އެހެންނޫން ދެއްތޯ؟ އޮޓޯއިންނެއް ނުދޭ. ﷲ ތަޢާލާ ހުރިހާ ކަންކަމެއް ހިންގަވަނީ. ހުރިހާ ކަމެއް ތަރުތީބު ކުރައްވަނީ. އެހެންވީމަ އަސްލު ގިނަ ގިނައިން ދުޢާ ކުރުމަކީ ހަމަ ﷲ ތަޢާލާ ރުއްސެވުން އަނެއްކޮޅުން ލިބޭނެ ކަމެއް. އެހެން، އެހެން، އެހެން. އެ އަޅުކަމަކަށް ވަންޏާ ރުއްސެވުން ލިބޭނެ ތާ ދޯ. ދެން ހަމަ އެހެން ޙަދީޘެއްގަ މި އޮންނަނީ، ﷲ ތަޢާލާ، ދެންމެ ތި ކީ ވާހަކައެއް އިނގޭތޯ. ބުޚާރީ ރިވާ ކުރެއްވި ޙަދީޘެއް މިއޮތީ، ليس شيء أكرم على الله تعالى من الدعاء. އެއްވަރު މާތްކަމެއް ނެތޭ. ނެތޭ މާތްކަމެއް ވާހަކައަކީ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ކުރުމަށްވުރެ. އެހެންތޯ؟ ކަލާނގެ އެ ކަމެއް ދެކެ ލޯބިވެވޮޑިގަންނަވާ. އެއްވުރެން މާތްކަމެއް ނެތޭ. އެހެންވީމަ ދުޢާ ކުރުން އޭގެން ހަސް ދަލީލު ކޮށްދޭ ﷲ އާ ގާތްވާ ވަރު ދެއްތޯ؟ ގާތް ވަނީކަން ﷲ އަށް އޮންނަ މި އިތުބާރާ ޔަގީންކަން އޭގެން ދަލީލު ކޮށްދޭ އަސްލު. އަޅުގަނޑު މީހެއް ކައިރި ކަމަކު ކިޔަންޏާ އިތުބާރު ކުރަނީތޭ ދެއްތޯ؟ ކޮށްދޭނެ ކަމުގެ. ހަމަ ޔަގީނުން ނުކޮށްދޭ މީހަކާ ނުބުނާނެތާ. އެހެން ވީމެއް ނޫންތޯ؟ މިސާލަކަށް ބައްލަވާ ދުނިޔެވީ ކަންތައްތަކަށް އަޅުގަނޑުމެން ކުޑަކުޑަކޮށް އަޅާ ކިޔާލަން. އެ މުޅިން އެއްގޮތެއް ނޫން ވެސް ކުޑަމިންވެސް ވަރަކަށް އަޅާ ކިޔާލަން. މިސާލަކަށް ވަޒީފާއެއް ބޭނުންވެގެން އުޅޭ މީހާ. އޭނަ ގޮސް ވަޒީފާ ބަހާ މިއަދުވެސް ކޮންމެސް ނޫހެއްގަ އަޅުގަނޑު ފެނޭ މި ކޮންމެސް ސަރުކާރުގެ ދެން ކޮންމެސް ބޮޑު ބޭފުޅެއް ވަޑައިގަތީމާ ވަޒީފާ ބޭނުންވެގެން ވާހަކައަކީ އެ ދާ ފައުޖު ފައުޖުތައް އޭނައާ ބައްދަލުކުރަން ދިޔަ ކަމަށް. އޭނައަށް ފައިންޕުޅު ފެނޭތޯޔާ ވާހަކައަކީ، ކޮންމެސް ކޮމްޕެނީ ބޭފުޅެއް. އެހެންވީމަ އެއީ ދުނިޔެވީ ގޮތުން އެއްކަލަ އަޅުގަނޑުމެންނަށް އޭގެ ފައިދާ ވަގުތުން ވަގުތަށް މިހެން ފެންނަ ކަންތައްތަކުގަ ވަޒީފާ ނުވަތަ ކޮންމެސް އިނާމެއް، ކޮންމެސް ލާރިއެއް މިއިން އެއްޗެއް ލިބޭނެ ކަމަށް ވާހަކައަކީ އުއްމީދު ކުރެވޭ. ކިރިޔާސް އުއްމީދެއް އޮތީ ކިރިޔާސް އުއްމީދެއް އޮތީ އެދިމާލަށް ގޮސް އެއްކަލަ މި ޒަލީލުވެގަނެ އާދޭސް ވެސް ކޮށް. އެހެންނޫންތޯ؟ ނިކަމެތިވެ، ތިމަންނާ އާއިލާ ވަރަށް ވާހަކައަކީ މިހެންނޭ އެހެންނޭ ތިމަންނަ ވަރަށް ބޮޑަށް ވަޒީފާއަކަށް ބޭނުން ޖެހިފައޭ މިއޮތީ ތިމަންނަ މިކަން ކޮށްދޭށޭ ވާހަކައެއް މި. ދެން އަނެއް މީހާ އަދި އެއީ ކޮށްދީފާނެ ކަހަލަ މީހަކަށް ވެސް ނުވެދާނެ. އެ ޔަގީންކަމެއް ނުވެސް ނެތް. އެ ވާހަކައަކީ އެ ވަޒީފާއެއް ދިނުމަށްޓަކާ އެއްކަލަ މީހުން އަޅުދާސްތުވެގެން އެ ނިކަމެތިވެ ގަނެގެން އެ މީހެއްގެ ކައިރީގަ އެ ވާހަކަ ދެއްކޭ މީހާ އެ ފަހަރުގަ ނުވެދާނެ ވާހަކައަކީ ހިތުގަ ރަހުމުގެ ކަންފުޅެއް ހުރި މީހަކަށް. އެކަމަކު އެހެނެއް ނޫން ﷲ ތަޢާލާ. ﷲ ތަޢާލާއަކީ ރަޙީމްވަންތަ އިލާހު. އެހެންނޫންތޯ؟ އެ އަޅުތަކުންގެ އެއްވެސް ދުޢާއެއް އިޖާބަ ނުކުރައްވާ ވާހަކައަކީ އެ ސަބަބުތައް ފުރިހަމަ ވެއްޖެ، އޮފް ކޯސް. ޝޭހު، ދުޢާ އިޖާބަ ކުރައްވާ މިންވަރަކީ، ﷲ ތަޢާލާ އެންމެ ފުރަތަމަ އުރެދުނު މަޚުލޫޤަކީ އިބިލީސް. އެހެން. އުރެދިފަ އަދި ދުޢާ ކުރަނީ، رب أنظرني إلى يوم يبعثون. އެހެން. އޭނަ ޔަގީންކަން އޮވޭ ﷲ ދުޢާ އިޖާބަ ކުރައްވާކަން. އެހެން. އެހެން އޭނަ ދުޢާ ކުރި. ދުޢާ ކުރި ﷲ އިޖާބަ ކުރެއްވި ދުޢާ އޭނަ ދެވެހެއްޓި. އެހެން. ޤިޔާމަތް ދުވަހާ ހިސާބު. އެހެންވީމަ ދުޢާ އިޖާބަ ކުރައްވާ ވަރު ހަގީގަތު. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް ވީއޭ އަސްލު ދުޢާ ކުރާއިރު ޔަޤީންކަން އޮންނަ. އެހެން. ހަމަ ޔަގީނޭ ﷲ އިޖާބަ ކުރައްވާނެ. އެހެން. ޔަގީނޭ. ޝައްކެއް ނުކުރަމޭ ތިމަންނަ. އެހެންވީމަ އެގޮތަށް ދުޢާ ކުރީމަ އެއާއެކު ވެއްޖެއްޔާ އެ ދުޢާ އިޖާބަ ކުރައްވާނެ. ހަމަ ތި ވާހަކަ އަޅުގަނޑު ކޮންމެސް ތަނެއްގަ މިފަހަކުން ހަމަ ކޮންމެސް ބޭފުޅުންތަކެއްގެ އަރިހުގަ ދެއްކީމޭ. ހަމަ ތި ވާހަކަ. ވާހަކައަކީ އިބިލީސަށް އޭނަ ދެން އުރެދުނީތާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންތޯ؟ އެ ހަސަދައިގެ ބޮޑުކަމުން އާދަމްގެފާނާ ދެމެދު. ދެން އޭނަ ވާހަކައަކީ ﷲ ތަޢާލާ ކުޅަދުންވަންތައޭ، އޭނަ އުރެދުނު އުރެދުމަށްޓަކާ ވަގުތުން ވަގުތަށް އޭނަ ހައްޔަރުކޮށް ވާހަކައަކީ ނަރަކައިގަ އަނެއް ބާއްވަން. އެހެންނަމަވެސް ﷲ ތަޢާލާގެ ރަޙްމަތްވަންތަކަން، ކަލާނގެއަކީ އައްރަޙްމާނު ރަޙީމް ވީމާ، އޭނަ ކުރެން އެއްސެވި ކީއްވެހެއްޔޭ ކަލޭ ތި އޯޑަރ ފޮލޯ ނުކުރަނީ؟ އެހެންނޫންތޯ؟ ތިމަން ރަސްކަލާނގެ އަމުރުފުޅަށް ކިޔަމަންނުވީ ކީއްވެހޭ؟ ކީއްވެހޭ ސަޖިދަ ޖަހަން އެންގެވީމާ ނުޖެހީ؟ ދެން އޭނާ މި ބުނެފަ، ދެން ތި ބުނާހެން އޭނާ އެ ހާލަތުގަސް ކުރަނީ ދުޢާ. އޭނަގެ ފާފަ ފުއްސަވަން އެދި ދުޢާ ކުރިނަމަ ހަމަ ޔަގީން ފާފަ ފުއްސަވާ ދެއްވާނެ. އެހާވެސް ރަޙްމާންވަންތަ އިލާހު، ރަޙްމަތްވަންތަ. އެހެންނަމަވެސް އޭނަ އެ ފުރުސަތުގައި އެދުނީ، އޭނަ ދުޢާ ކުރީ އޭނަ ގިޔާމަތަށް ލަހައްޓަވަން، ލަސްކުރަން. އޭގެ ސަބަބުން ﷲ ތަޢާލާ އޭނަ އެދުނު ގޮތަކަށް އެކަން ނިންމެވި. އަސްލު އޭނަ އިނގޭ، އޭނަ ކުރީގަ އޭނައަކީ މި ޢިލްމީ ގޮތުން ﷲ ތަޢާލާ މި އަޅުކަން ކުރަމުން ދިޔަ މީހެއް ތެދެއްތޯ؟ އެހެން، އެހެން. އެހެން. އޭނަ ވަރަށް ބޮޑަށް މަލާއިކަތުންގެ ދަރުބާރުގަ، މަލާއިކަތުންނާއެކު އެހެންނަމަވެސް ޖިންނި މަލާއިކަތުން ދަރުބާރުގަ އުޅުނު. އެހެން. އެނގުމުގެ މުހިންމުކަން ވެސް އެނގޭ ތީވެ އޭނަ ދުޢާ. މަގުމަސް އެނގެންވީ މީޗީ. އެހެން. ދުޢާޔާ ގުޅޭ ގޮތުން އެނގެންވީ ﷲ ތަޢާލާ އިޖާބަ ކުރައްވާ ކަމާ، ﷲ ތަޢާލާ އިޖާބަ ކުރައްވާނެކަން ދުޢާތައް އެހެން މީސްތަކުން ލޯބިވެޑިގެންވާ ކަން އެނގެންވިޔަސް. އެ ޔަގީންކަން އޮންނާނެ ދެއްތޯ އޭރަށް. ދެން ހަމަ އެގޮތަށް އެކަ ދުޢާ ކުރާއިރު އަސްލު ހުންނާނެ އެކަލަ ބައެއް ހާލަތްތައް ދުޢާ އިޖާބަ ކުރައްވާ. މިސާލަކަށް ދަތުރުވެރިޔާގެ ދުޢާ. އެހެން، އެހެން، އެހެން. މިސާލަކަށް މަންމަ ބައްޕަ ދަރިއަށް ކޮށްދޭ ދުޢާ. އަސްލު އަޅުގަނޑުމެން ތެރޭގަ އަސްލު ނެތް އާދައެއް ކަންނޭނގެ މަންމަ ބައްޕަ ދެން މާބޮޑަށް ދަރިފުޅު އެގޮތަށް ދުޢާ އާއްމުކޮށް ނުކޮށްދޭ ކަމަށް އެހެންނަސް ސިއްރުން ކޮށްދޭނެ ހީވަނީ. އެކަމަކު އަރަބިން ތެރޭ އޮންނަ އާދައެއް ވަރަށް ގިނަ ދުޢާ ކޮށްދޭ މީހުން ހަމަ. އަޅުގަނޑަށް ހީވަނީ ހަމަ އޯ ދެއްތޯ. މައިންބަފައިން ކުރާނެހެން. އެއީ އަޅުގަނޑުމެންގެ ތެރޭގަ ރާއްޖޭގެ މުޖުތަމަޢުގަ ވެސް މައިންބަފައިން ވާހަކައަކީ އަދި ކިތަންމެ ވިޔާނުދާކޮށް މައިންބަފައިން އުޅުނަސް އެމީހުން އާއްމުކޮށް ދަރިންނަށް އެދޭ ރަނގަޅު ގޮތް. ވަރަށް މުހިއްމު ކަމެއް ދެއްތޯ. އެއީ ޙަދީޘެއް އިނދޭ މި دعاء الوالد لولده. އަދި އިނދޭ އެހެން ރިވާޔަތެއްގަ على ولده. އެހެން، އެހެން، އެހެން. މާނައަކީ، ވަރަށް ނުރައްކާ. ހެޔޮ ދުޢާއެއްވެސް ބަދު ދުޢާއެއްވެސް އިޖާބަ ކުރައްވައި. އެހެން، އެހެން. ބަފަޔަކު ދަރިއެއްގެ މައްޗަށް ކުރާ ދުޢާ، މާނައަކީ ދަރިޔަކާ ދެކޮޅަށް ކުރާ ދުޢާ ވެސް އިޖާބަވޭ. އަދި ދަރިޔަކާ އެއްކޮޅަށް ކުރާ ދުޢާ ވެސް އިޖާބަ. އެހެންވެ އިންނާނެ ކަލަ މި ޖުރޭޖުލް ޢާބިދުގެ އެ ވާހަކަ އިނގޭތޯ؟ އެ ވާހަކަ ޚުލާޞާކޮށް ގެނެސް. މި ޖުރޭޖުލް ޢާބިދު މި ފުރަތަމަ ވިޔަފާރި ކުރަން އުޅެފަ ދެއްކަ ވިޔަފާރި ގެއްލުން ވާތީ މީނަ ދެން އަޅުކަމަށް ހުސްވާން ބޭނުންވަނީ. ރަށްބޭރުގަ މި އަޅުކަން ކުރާ ބިނާއެއް ހަދާ އަޅުކަން ކުރަން މި އިންނަނީ. ދެން މަންމަ އަވަށުތެރޭގަ ހުންނަވަނީ. ދެން މަންމަ ދޫކޮށްފަ ރަށްބޭރަށް ގޮސް އަޅުކަން ކުރަން މި ހަމަ އެއްކޮށް ހުސްވި އަޅުކަމަށް. ދެން އެދުވަހު މަންމަ ބައްދަލުކޮށްލަން ދިޔަ ގަޑީގަސް ޖުރޭޖު ހުރެވުނު ނަމާދަށް. މަންމަ އައިސް މި ގޮވަނީ ޖުރޭޖު، ޖުރޭޖުއޭ. އެކަމަކު ނަމާދަށް ހުރީމަކަ ދެން ހަދާނެ ކިހިނެއްކަން އޮޅިއްޖެ. މަންމައަށްތޯ އިޖާބަ ދޭނީ ނަމާދުތޯ ކުރާނީ. މިހެން ހުރެފަ ބޮޑަށް ވިސްނުން ނަމާދެއް ކުރަން ވާނެ. ﷲ ކުރާ އަޅުކަމެއް ވީމަ. ދެން ނަމާދު ކުރަން ހުރި. ދެން މަންމަ ގޮވާ ގޮވާ އެއްޗެއް ނުބުނެ މަންމަ ހުރި އައި. ތިން ދުވަހު އެއްކަމެއް ރިޕީޓް ވި. ތިންވަނަ ދުވަހު މަންމަ ދެރަވެއްޖެ. ދެރަވެގެން ބަދުދުޢާއެއް ކުރެވެނީ. ބަދުދުޢާއެއް ކުރެވެނީ، ވަރަށް ހުތުރު ދުޢާއެއް ކުރެވެނީ ވެސް. އެ ދުޢާ ޖެހެނީ. އެ ތިހެން ވިދާޅުވީމަ އަޅުގަނޑު މި ބޭފުޅަކު ހަމަ ރާއްޖޭގެ ބޭފުޅެއް އިނގޭތޯ، ރައްޓެއްސަކު ވިދާޅުވަނީ އޭނަ ރަށުގަ އުޅުނު އަންހެނެއް އުޅޭ، އޭނަގެ މި އެއްކަލަ ދަރިޔާ ދެކޮޅަށް ވާހަކައަކީ ދަރިފުޅު ދެކެ ދެން އެ ނަހަލާލު ގޮތަކަށް ލިބިފައިން ކުއްޖެއް. އެހެންވީމަ ވަރަށް ވާހަކައަކީ އެ ދަރިފުޅާ ދެކޮޅަށް ދެރަވާ ޒާތުގެ އަނެއްކާ ބަސްތައް ބުނަމުން ދިޔައޭ. އަނެއް ބުނަންޏާ ބަދު ދުޢާއެއް ގޮތަށް ކޮންސިޑާ ކުރެވޭ ކަހަލަ. އޭގެ ސަބަބުން އޭގެ ނަތީޖާ ފެނިގެން ދިޔައީ ހަމަ އޭނަގެ ދުނިޔޭގަ އޭނަގެ ދަރިފުޅު މަރުވެގެން ދިޔައީ. އެހެން ވަރަށް ވިސްނަންޖެހޭ ކަމެއް. ވަރަށް ވިސްނަންޖެހޭ. ބައެއް ފަހަރު ގަސްތަކާ ނުލާ ދެއްތޯ އެހެން ކޮށްލެވޭ ދުޢާތައް ނުވެ ބުނެވޭ އެއްޗެހި ހުރޭތާ. ދެން ދެންމެ ހަމަ އަބްދުﷲ ތި ކިޔާދެއްވި ސްޓޯރީގަ އަދި އަންނާނެ ޖުރައިޖު ކުރައްވާ ދުޢާ ވެސް. އެބައި ކުރިއަށް ގެންދަވާ، ގެންދަވާ. ދެން ކޮންމެއަކަސް މި ފަހުން ދެން ޖުރައިޖު އެކަން ޖެހިގެން މީހަކު އައިސް ޒިނޭގެ ތުހުމަތު އަޅުވަނީ ދެއްތޯ؟ އަޅުވާ ބޮޑަށް ފަޟީޙަތް ކުރަން. މަންމަގެ ދުޢާގެ ސަބަބުން ދެން މި އައި ގޮތަކީ، މި ވިޔާނުދާ އަންހެނަކު މި އަންނަނީ. އެހެންނު ޒިނޭގެ ތުހުމަތު މި އަޅުވަނީ ޖުރައިޖުގެ ބޮލު. އެ ކުއްޖާ ގޮވައިގެން. އެކަމާ ދެން އެންމެން އައިސް ޖުރައިޖު އާ ދެކޮޅަށް އަޅެ ފަޅެ ޖަހާ ތަން ތަޅާލާ، އެތަނުން ބޭރުކޮށް، ވަރަށް ދޭ ހިސާބަށް ދަނީ. ދެން ދިޔާމަ އެގަޑީގަސް އިނގޭ އަސްލު މީގަ އަމްދަނގޮޅު ކަމީ އިނގޭތަ؟ އެގަޑީގަސް ޖުރައިޖު އަންނަވަނީ މަޑުކޮށްލަބަލާށޭ. ތިމަން ނަމާދެއް ކޮށްލަން ބޭނުމޭ. ނަމާދު ކޮށްފަ ދެން ބުނަނީ އެ ކުއްޖާ ގެންނާށޭ. އެންމެ އެއްވާށޭ. ބުނީ އެ ކުއްޖާ ކައިރި، ޒިނޭ ކޮށްގެން އަންހެން މީހާ ލިބުނު ކުއްޖާ ކައިރީގަ، ތުއްތު އުރުގަ އޮތް ކުއްޖާ، ކައިރީގަ ޖުރައިޖު ބަނޑުގަ ކުޑަކޮށް ކޮއްޓާލާފަ، ޖައްސާލާފަ އައްސަވަނީ ކޮބާހޭ މި ކޮއިފުޅު ބައްޕަޔަކީ؟ އެހެން. އޭނަ ދެން އެ ބަކަރި ހިއްޕާ މީހެއް ދެން އެތަ؟ އެ މީހާ އަތް ދިއްކޮށްފަ. ދެން އެންމެންނަށް ވާހަކައަކީ ހާމަވެގެން ދާނީ ޖުރައިޖަކީ ބަރީއަވެގެންވާ މީހެއްކަން. އެހެންވީމަ އެތަނުގަ ވެސް ހަމަ ޖުރައިޖު ނަމާދު އެ ބޭނުން ކުރީ ﷲ އަށް ދުޢާ ކުރަން. އެހެން ނޫންތޯ؟ އެ ޖުރައިޖަށް މިހާރު ޖެހިފައި މުޞީބާތު ސަލާމަތް ކުރަން. އެހެންވީމަ އެ ދުޢާ ﷲ ތަޢާލާ އެ ވާހަކައަކީ ހަމަ އާދަޔާ ޚިލާފު ކަމެއް މެދުވެރި ކުރައްވާ. އެހެން ނޫންތޯ؟ އެ ކުރިޔަށް. ދެން އޭގަ މި ހަމަ އަނެއްކޮޅުން މި މަންމަ ބައްޕައަށް އޯގާތެރިވުމަކީ ދުޢާ އިޖާބަ ކުރައްވާ ކަމެއް އިނގޭތޯ. އަޅުގަނޑު އަޑުއަހާނެ ކަންނޭނގެ ޢާމިރު އުވައިސުލް ޤަރުނީގެ ވާހަކަ. ޔެސް، އުވައިސުލް ޤަރުނީ. ތާބިޢީ ބޭކަލެއް. އެންމެ މާތް ތާބިޢީ ގޮތުގަ ދެން ސިފަކުރައްވަނީ ޢިލްމުވެރިން. ޢުމަރުގެފާނާ ބައްދަލު. ބައްދަލު. ޢުމަރުގެފާނު ﷲ ތަޢާލާގެ މާތް ނަބިއްޔާ ބަޔާން ކޮށްދެއްވާ ހުންނަނީ، މި ކިޔާދީފަ ހުންނަނީ. އަންނާނެ އުވައިސުލް ޤަރުނީ. އެހެންވީމަ، އޭނަ ކައިރިން ދިމާ ވެއްޖިއްޔާމު، ދުޢާއެކޭ ދޭށޭ. ދުޢާ އޭނަ ކައިރި އެދޭށޭ. ﷲ ނަބިއްޔާ ބަޔާންކޮށްދޭ މުހިއްމު އެއް ސިފަޔަކީ، މި އުވައިސުލް ޤަރުނީއަކީ އެއީ މި މަންމަޔަށް ކިޔަމަންތެރި އިޙްތިރާމް ކުރާ ބޭކަލެކޭ. އެހެންވީމަ އޭނަ ކަމަކަށް މި ހުވާކޮށްފަ ބުނެފިއްޔާ ކަމެއް ވޭ، މާނައަކީ ދުޢާ ކޮށްފިއްޔާ ކަމެއް ވޭ. އެހެންވީމަ ދިމާ ވެއްޖިއްޔާ އިސްތިޣްފާރު ކޮށްދޭން އެދޭށޭ. އަދި މި ޢައްބާސްގެފާނުގެ ދުޢާ ވެސް އިޖާބައެއް ނޫންތޯ؟ މި މީހުން އެއްކަލަ މި ވާރޭ ނުވެހި ދަނިކަތިވީމަ ރަސޫލު އަންކަލް ޢައްބާސްގެފާނަކީ. ޢައްބާސްގެފާނު މި ކައިރީ އެދިލައްވަނީ މީސްތަކުން ދުޢާ ކޮށްދޭން. އެހެން ޢައްބާސްގެފާނު ދުޢާ ކުރެއްވީމަ ވާހަކައަކީ ﷲ ތަޢާލާ ވާރޭ ވިއްސަވާ. އެއީ ހަމަ ހިނގާފަ ހުރި އެކަހަލަ ކަންކަން. ދެން ރަމަޟާން މަސް މީ. އެހެންވީމަ ރަމަޟާން މަހުގަ ވަރަށް ގިނަ މީހުން ޢުމްރާއަށް ވެސް އެބަދޭ. އަޅުގަނޑުމެން ބައެއް މީހުން ކައިރީ މިސާލަކަށް ޢުމްރާއަށް އެބަ ދަމޭ މިސާލަކަށް އެހެން މީހަކު ބުނެފިއްޔާ މީހުން ބުނާނެ އެ މި އެވެނި އެއްޗެއް ގެންނައްޗޭ. މި އަނގޮޓި ބަދަލުކޮށްލައިގެން ގެނެސްދީބަ. ހަދިޔާއަކަށް ގެންނައްޗޭ. ކޮންމެސް ހަދިޔާއެއް. ފެންކޮޅެއް. ކިތައް މީހުން ހެއްޔޭ ހަނދާން އޮންނަނީ ތިމަންނައަށް ހެޔޮދުޢާ ކޮށްލައްޗޭ. ކަޢުބަތުﷲ ގެފުޅު ކައިރިއަށޭ ތިބާ ދަނީ. އެހެންނު. ކަޢުބަތުﷲ ގެފުޅު ކައިރީ އެންމެ މުޤައްދަސް، މުޅި ދުނިޔޭގަ އެންމެ މުޤައްދަސް ބިން. އެހެން ކަޢުބަތުﷲ ގެފުޅު ކައިރީގަ ހުރެ ތިމަންނައަށް ހެޔޮ ދުޢާއެއް ކޮށްލަދޭށޭ. ބައެއް ބޭފުޅުން ފާހަގަކޮށްލެއްތަ؟ ބައެއް ބޭފުޅުން ބައެއް ބޭފުޅުން ދެން އެހެންނަމަވެސް ކިތައް މީހުން ހެއްޔޭ ހަނދާން ހުންނަނީ؟ މަދު ކަންނޭނގެ އެހެން އަސް ހަނދާންވާ ބޭފުޅުން. ދެން އަދި ރޯދަ ވީއްލާ ގަޑީގަ ވެސް. އޭ ކުރިން މި ޞާއިމްގެ، ރޯދަވެރިޔާގެ ދުޢާ މި އިޖާބަ ނުކުރޭ، ރައްދު ނުކުރެވޭ އޮންނަނީ. ރައްދު ނުކުރެވޭ ތިން މީހުން ތެރޭގަ ފާހަގަކޮށްދެއްވާފައި މި މުސާފިރު، މަޒްލޫމް، މުސާފިރަކީ ދަތުރުވެރިޔާ، މަޒްލޫމަކީ އަނިޔާ ލިބިގެންވާ މީހާ. ގިނަ މީހުންނަކަށް ނޭނގޭނެ އަރަބި. ދެން ހަމަ އެގޮތަށް މި ޞާއިމް. ޞާއިމަކީ މި ރޯދައަށް ހުންނަ މީހާ. އެހެންވީމަ އަސްލު މި ރޯދަ ހުރުމަކީ އެ ޒާތުގަ ދުޢާ އިޖާބަ ކުރެވޭ ކަމެއް ގޮތުގަ. އަދި ރޯދަ ވީއްލާ ގަޑި އިތުރަށް އޭގެ ކަން ބޮޑުވެގެންވޭ. އެ އަޅުކަމެއްގެ ތެރޭ ހުންނަންޏާ ދެން އެ ދުޢާ އިޖާބަ ކުރުން ބޮޑުވޭ. ދެން މީގަ އަދި ފާހަގަކުރަން އެއްކަ ދުޢާ އިޖާބަ ނުކުރޭ ސަބަބުތަކެއް އެބަހުރޭ. އެހެން، އެހެން. މިސާލަކަށް ޙަރާމް ތަކެތި. ޙަރާމް ލާރި ކަނީ. ޙަރާމް ލާރި ކަނީ. އެ އެއްކަ ޙަދީޘް އޮވޭ ނޫންތޯ؟ މީހަކު އަންނަނީ ދަތުރު ކޮށްފަ އޭނާ ގައި މުޅިން އަނެއް މި ހިރަފުއްސެފަ، ބޯހޭވިފަ، ވަރަށް ދަތި ޙާލުގަ. އެކަމަކު އޭނަ ކުރާ ދުޢާ، ޔާ ރައްބި، ޔާ ރައްބި ކިޔާފަ ކުރާ ދުޢާ ﷲ އިޖާބަ ނުކުރައްވާ، ކީއްވެ ނުކުރައްވަނީ؟ އޭނަގެ ކާއެއްޗިހި ޙަރާމް، ބޯއެއްޗިހި ޙަރާމް، ލާއެއްޗިހި ޙަރާމް. ލާއެއްޗިހި ޙަރާމް. އެހެން ކިހިނެއް މިސާލަކަށް މުޅި ޒިންދަގީ އެ ޙަރާމްކަމުގެ މައްޗަށް އޭނަ އެހެރީ އަނެކަތި ބޮޑުކޮށްފަ. އެހެން ކިހިނެއް އޭނަ ކުރާ ދުޢާ އިޖާބަ؟ އެ ވަރަށް މުހިއްމު ކަމެއް ޙަލާލު ތަކެތި ޙަލާލު ތަކެތި ކައިބޮއެ ހެދުން. އެހެން އަބޫބަކުރުފާނު އިންނަ އެއްފަހަރު އެކަލޭގެފާނުގެ މި އަޅު ޚާދިމް ކުއްޖާ ގެންނަނީ ކާއެއްޗެއް. ގެނެސް ކޭފަހުން ބުނަނީ މި ތިމަންނަ މި ޖާހިލީ ޒަމާނު ތިމަންނަ ކާހިނުތަކު ތެރެ، ކާހިނުކަމުގެ ތެރެއިން ހޯދާ ކާހިނުކަމުގެ. އަނެއް ނޫނީ މި ދިވެހިން ނުބުނެފިއްޔާ ނޭނގޭނެ ގިނަ މީހުން. ފާލު ބެލާ، އެހެން، އެހެން. ކާހިނުކަމުގެ ތެރެއިން ކަމެއް ކޮށްގެން ހޯދި ވާހަކަ. ފައިސާ އެންނެ ގަތި ދެއްތަ. ވަގުތުން އެއްކޮށްޕާ ހޮޑުލަން ބަނޑު އެއްކޮށް ހުސްކުރި. އަސް ޙަލާލު އެއްޗިހި ކެއުމަށް އެބޭފުޅުން އެ ކުރެއްވި ހިތްވަރު އަސް އެ ސަމާލުކަން ބެހެއްޓި ވަރަށް ދެއްތަ. ދުޢާ އިޖާބަ ހަމަ މި ނުކުރެއްވޭ ސަބަބެއް ގޮތުގަ އޮންނަނީ ޙަރާމް ފައިސާ، ޙަރާމް ކާތަކެތި، ޙަރާމް ބޯތަކެތި ނުވަތަ ޙަރާމް ލާއެއްޗިހި ލާން. އެންމެ ވަރަށް މުހިއްމު ކަމެއް އަޅުގަނޑު ޙަޔާތުގަ ވެސް. އެހެން މި ޢަބްދުﷲ އެހެންމަ މިއޮތީ ނިންމާލާ ހިސާބަށް އައިސް. ދެން އަޅުގަނޑުގެ ނަސޭހަތަކީ މި އައްސަވާ ބޭފުޅުން ވެސް، ބައްލަވާ ބޭފުޅުން ވެސް، ދުޢާ ވީހާވެސް ގިނައިން ކުރައްވާށޭ. އަދި މި އަނެއް ފުރިހަމަ ކުރު ދުޢާތައް، މިސާލަކަށް، ربنا آتنا في الدنيا حسنة، ދުނިޔޭގަ ވެސް وفي الآخرة حسنة، އާޚިރަތުގައި ހެޔޮކަން ދެއްވާ. وقنا عذاب النار، ނަރަކައިން އަޅުމެން މުއްތި ކުރައްވާށޭ. އެހެން އެކަހަލަގެ މި ޚުލާޞާ ދުޢާތައް ދޭގެ ތެރެ މަންމަ ބައްޕަ ދުޢާ ކޮށްދިނުން. އެހެން އެކި މީހުން ދަރިންނަށް ދުޢާ ދަރިންނަށް މި އަމިއްލަ ނަފްސަށް ނަފްސަށް ދުޢާ ކޮށް. ހާއްސަކޮށް އުއްމަތުގެ ހާލު ޖެހިފައިވާ ފަރާތްތަކަށް ދުޢާ ކޮށް. އުއްމަތުގެ ހާލުގަ ޖެހިފައިވާ ހުރިހާ އެންމެން ހަނދާން ނައްތާނުލާ ހެޔޮ ދުޢާ ކުރުން ވަރަށް މުހިއްމު. އެހެންމަ މިހާ ހިސާބުން ހިނގާ ވަކިވެލަމާ. މި ނިންމާލާ ހިސާބަށް އައިސް އެބޭފުޅުން އެބަ އިޝާރާ ކުރައްވާ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ބައްލަވާލެއްވީތީ. ވައްސަލާމު ޢަލައިކުމް. ދެއްވާށާ މަތިވެރި ހިދާޔަތު ޙަޟްރަތުން އަބަދަށް.